進龍公開組500米複賽第一組賽事應聲出發啦，咁所有嘅隊伍咧都係比較接近㗎，咁啊進入去呢個複賽咧，大家嘅時間距離咧係相差無幾，咁啊但係仍然去到接近50米嘅位置，仍然可以見到3號艇咧稍係帶出啦，咁信德集團澳門旅遊塔喺前列嘅位置咧，後面就係5、4兩隻艇啦，5號艇嘅澳門鏡湖護理學院，4號艇嘅漁民互助會同心。3號艇咧，從後咧，亦都係咧由頭帶到落尾嘅嚇。咁喺呢個信德集團澳門旅遊塔3號艇咧，係稍事帶出之後咧，喺後面追住佢咧就係翱翔天際啦、漁民互助會同心同埋澳門鏡湖護理學院啊。3號艇仍然係有領先嘅優勢咧，向150米嘅進發。3號艇仍然係領先，跟住咧就係4、5兩隻艇，漁民互助會同心同埋澳門鏡湖護理學院。阿 Sa。我哋見到3號嘅信德集團嘅澳門旅遊塔咧，首先係領先嘅，隨後係漁民互助會同心，之後係澳門鏡湖護理學院，隨後咧就係大西洋銀行同埋新華學校嘅。咁我哋見到咧新華學校咧都好努力咁爬緊上嚟啊！咁你哋，然後首先咧而家就係去到5號領先澳門鏡湖護理學院，做聲唔該。A equipa da Shuntak a liderar na pista número 3, a liderar desde o início, os homens de verde ali na pista número 3, com já alguma vantagem sobre a equipa Tongsam e também na pista número 2, a equipa NC Sky. Mas parece que vai ser mesmo a equipa do grupo Shuntak Torre de Macau a vencer esta corrida de repescagem quando estamos já nos metros finais desta corrida. Dada. 唔該做些㗎，我哋呢邊啦見到啊，3號航道信德集團澳門旅遊塔一路領先啊，直接帶到去我哋最後剩低100米嘅位置。咁我哋4、5之爭分別係漁民互助會同心同埋澳門鏡湖護理學院啊。咁啊唔知道可唔可以喺呢場賽事成功衝到第2名同第3名啦？好，恭喜晒！第1名衝線嘅係信德集團澳門旅遊塔，第2名衝線嘅係漁民互助會同心，第3名衝線嘅係翱翔天際，第4名衝線嘅係澳門鏡湖護理學院，而第5名衝線嘅係大西洋銀行啊！咁我哋喺呢場賽事以最後1名衝線嘅係新華學校，恭喜晒！再一次恭喜晒信德集團澳門旅遊塔。咁我哋見到啊3號航道信德集團澳門旅遊塔，其實喺一開始500米啊。頭100米嘅時候啦，其實佢嘅獎發嘅密度係比其他組別高㗎，咁啊一直帶到最後啊，咁果然冇令到我哋咁多位現場嘅觀眾以及我哋評述嘅一個叫做失望啦，咁啊佢真係由尾帶到去頭啊，完成咗今場賽事成